ครอบครัวที่เคยอยู่กันมีความสุข บ่คิดบ่ฝันว่าจะเจอเหตุการณ์นี้ ผัวอยู่ดีๆ ก็ป่วย โรคหยังก็บ่ฮู้ แล้วก็จากครอบครัวไป รักษาไปรักษามายื้อไว้บ่อยู่ ก็เหลือแค่แม่กับลูกอยู่กันลำพัง ผู้เป็นแม่นี่ ด้วยความผ่านการสูญเสีย เสียคนที่ฮัก แล้วก็โศกเศร้า เป็นโรคซึมเศร้ามาตั้งแต่วันนั้น ตั้งแต่เสียผัวไป แต่ว่าก็ยังต่อสู้อยู่กับลูกมา จนถึงปัจจุบันลูกก็ใหญ่เป็นหนุ่มแล้ว ด้วยความฮักความแพงที่แม่มีให้ลูก เพิ่นหวงเพิ่นแหนลูกเพิ่นขนาด คิดไปต่างๆ นานา ก็อย่างว่าแหละเนาะ คนที่คิดมาก แบบว่าเครียดอยู่ตลอดเวลานี่ กลายเป็นโรคซึมเศร้าจนได้นี่ มันก็มีอิหยังที่แบบว่า ยากที่จะเข้าใจในความรู้สึกของเพิ่น หวงลูก บ่ให้ผู้หญิงคนใดเข้ามาใกล้เลย บ่ว่าสิเป็นไผก็ตาม แม้กระทั่งพี่น้อง ป้าน้าอาเนี่ย ถามไถ่พูดคุย ก็ยังถืกผู้เป็นแม่นี่ฮ้าย เพิ่นมีความคิดว่า เพิ่นย้านว่าวันหนึ่งเนี่ย ถ้าลูกได้มีคนฮัก ได้มีครอบครัว ก็สิถิ่มเพิ่นหนี เพิ่นก็สิโศกเศร้ายิ่งหนักเข้าไป แล้วเพิ่นก็สิอยู่คนเดียว คิดไป คิดแปลกๆ ด้วยความที่ว่าความรู้สึกเนาะ มันมีแต่แบบว่า ความซึมเศร้า บ่มีมุมมองหรือว่าความคิดใหม่ๆ อื่นๆ เพิ่นจะคิดแต่เรื่องเดิมๆ จากที่แบบว่าแย่ๆ ที่ผ่านมา แล้วทีนี้ก็เฮ็ดให้ตัวเองนี่เป็นทุกข์ ลูกนี่เคยคบกับผู้หญิงคนหนึ่ง ฮักกันขนาด แต่ผลสุดท้ายก็ถืกแม่นี่แยกจากกัน แล้วเพิ่นก็เสียใจ แล้วก็ตัดสินใจว่า โอ้ ชีวิตนี้สิบ่คบไผ สิบ่ฮักไผอีกแล้ว ย้านมันเกิดเหตุการณ์คือเก่า ย้านแม่เนี่ยบ่ยอมให้มีเมีย เพราะว่ามันเจอมาแล้วเด้ แม่เป็นต้นเหตุเฮ็ดให้ลูกนี่เลิกลากับแฟนกับคนที่เขาฮัก ด้วยความเสียใจเนาะ แต่ว่าเพิ่นก็ถิ่มแม่บ่ได้ เพิ่นยังทำหน้าที่ทุกอย่าง อย่างเช่น หาเลี้ยงแม่ เฮ็ดทุกอย่าง เป็นเสาหลักของครอบครัว หลังจากที่พ่อจากไปแล้ว ลูกก็รับหน้าที่นี้แทน ดูแลแม่ ทำงาน หาเลี้ยง ทุกอย่าง ผู้เป็นแม่นี่ก็พออยู่ได้ พออยู่ได้ย้อนเห็นลูก ย้อนมีลูกอยู่นำ เพิ่นก็เลยยังคงอยู่ มีชีวิต หรือว่าพอที่จะแบบสู้ต่อได้ นี่คือเหตุผลที่เพิ่นแบบฮักลูกเพิ่นแฮง ฮักแฮงอีหลี บาดนี้คนก็ว่าเอาแล้ว ฮักปานนี้เมียก็บ่ให้มี คบไผก็บ่ให้คบ หรือมันจะเป็นเมียซะเองบ่ อันนี้คือขี้ปากของคน แต่เหตุการณ์นี้ยังบ่ทันเกิดขึ้น พอมีคนหลายเว้า คนพูดถึง ก็ถึงหูเจ้าของ ถึงหูผู้เป็นแม่ ก็มีความคิดนี้ขึ้นมาได้จั่งใดในสมอง ก็มีความคิดว่า ถ้าเกิดว่าลูกชายเนี่ย ถ้าเกิดว่าเจ้าของครอบครองไปเองได้ทั้งหมดเนี่ย เขาก็สิบ่หนีไปไส เขาก็สิบ่มีครอบครัว เขาก็สิบ่ถิ่มแม่ไปไส ก็สิอยู่นำไปจนกว่าสิจากโลกนี้ไป เพิ่นก็มีความคิดว่า บาดทีนี้ก็พยายามใกล้ชิดกับลูกให้มากขึ้น เฮ็ดหยัง บ่ว่าสิเฮ็ดหยัง บ่ว่าสิไปไสจั่งซี้ ก็ไปด้วยกันตลอด ความใกล้ชิด พยายามสานสัมพันธ์ด้วยความใกล้ชิด เพราะความคิดของแม่ก็สิมีความคิดว่า มุมมองเนี่ย มองลูกว่านี่บ่แม่นว่าแค่ลูก แต่มันมีความลึกซึ้งมากกว่านั้น จุดประสงค์หลายๆ อย่าง หนึ่ง คือบ่อยากให้ลูกเนี่ยหนีไปไส อยากสิให้ลูก คือมองว่าลูกนี่คือสมบัติเจ้าของ จะต้องอยู่กับแม่ จะต้องดูแลแม่ จะต้องคือแบบ บ่ให้ไปไสนะ เพิ่นก็วางแผนโดยการเข้าใกล้ชิดลูกมากจนเกินไป มากเกินความพอดี บางครั้งบางทีลูกเองก็รู้สึกแปลกใจ บางครั้งบางทีก็บ่เข้าใจกับสิ่งที่แม่เฮ็ด สัมผัสหรือกอด แบบเนี้ย ซึ่งเขาก็โตแล้วเนาะ จริงอยู่มันก็เป็นการแสดงออกถึงความรักระหว่างแม่ลูก แต่ว่าคือมันมีหยังแอบแฝงในใจจั่งซี้ ลึกๆ ในใจอะ มันมีจุดประสงค์ เพิ่นก็เป็นโรคซึมเศร้าอยู่แล้ว แล้วคือแบบ หมายถึงว่า เพิ่นสิเป็นแบบ ถ้าเกิดว่ามีหยังไปกระทบกระเทือนความรู้สึกหรือจิตใจอะ เพิ่นก็สิเครียด สิเครียดแล้วก็แบบว่า คือจิตใจอะ มันแย่มาตลอด ลูกก็บ่อยากเฮ็ดให้แม่เสียใจ บ่อยากเฮ็ดให้แม่เสียใจ บ่อยากเฮ็ดให้แม่คิดมาก อิหยังที่มันแบบว่าพอปล่อยได้ก็ปล่อยไป ลืมได้ก็ลืมไป วันหนึ่ง ลูกน่ะไปฉลอง ไปฉลองวันเกิดของเพื่อน แม่เนี่ยก็คือเกิดความโมโห ค่ำๆ มืดๆ 2-3 ทุ่มแล้วคือบ่กลับ ทั้งๆ ที่ก่อนไปลูกก็บอกเด้ ลูกชายบอกว่าจะไปสังสรรค์กับเพื่อน ขอเป็นอิสระสักวันหนึ่ง เพราะปกติจะไปไหนๆ ด้วยกันตลอด ใจจริงแม่ก็บ่อยากยอมหรอก แต่ว่าในวันนั้นก็เป็นหยังก็บ่ฮู้ คือปล่อยไปจั่งซี้ ก็ปล่อยลูกไป พอกลับมาดึกๆ คือลูกก็ดื่มเนาะ เขาเป็นวัยรุ่นน่ะ เขาอยู่ในกลุ่มหมู่กลุ่มเพื่อนเขาก็ดื่ม พ้อหมู่เพิ่นก็ม่วนไปจั่งซี้ พอกลับมาเพื่อนมาส่ง มาบ่ได้ สะเปะสะปะกลับมา แม่เห็นสภาพลูก ยิ่งเฮ็ดให้ ทำให้โกรธ โมโหจัด แต่ว่าก็เก็บอาการไว้ เพราะว่าเพื่อนมาส่ง เก็บอาการความรู้สึกเจ้าของไว้ ออกไปพยุงลูกเข้ามาในบ้าน พอว่าส่งถึงบ้านแล้วก็บึ่งกลับเลย ต่างคนก็ต่างแทบจะบ่ไหวอะ แม่ก็พยุงลูกเข้าไปในบ้าน ก็เห็นสภาพลูกง่วงง่วยแบบคนดื่มเยอะ สติสตังค์บ่อยู่กับเนื้อกับตัว แม่ก็พาเข้าไปในห้อง พาเข้าไปในห้อง เอาน้ำเอาหยังมาเช็ดโตเช็ดหยังให้ ด้วยกลิ่นเครื่องดื่มต่างๆ นานา กลิ่นฟุ้งเลย แม่ว่า โอ้ย บ่ไหว เป็นหยังคือทำตัวเหลวไหลขนาดนี้ ซึ่งลูกแทบจะบ่มีเวลาไปดื่ม เนื่องจากว่าทำงาน หาเงินเพื่อปากท้องคนในครอบครัว ด้วยความคิดที่แม่เนี่ยต้องการครอบครองลูกชายอยู่แล้ว เขาคือสมบัติของเจ้าของ ความคิดนะ ก็คิดบิดประดิษฐ์ได้ จิตใจบิดเบี้ยว คิดไปว่า ถ้าเกิดว่าลูกเนี่ย ความลึกๆ เนี่ยนะ ถ้าลูกกลายเป็นผัวเนี่ย มันสิเป็นจั่งใด เขาก็สิบ่ไปฮักผู้หญิงคนใด เขาก็สิบ่ไปไสไกลจากแม่ ก็สิอยู่ดูแลแบบนี้ตลอดไป เพราะว่าแม่นี่ยังมีความรู้สึกระแวงอยู่ว่าลูกเนี่ย สักวันหนึ่งเขาต้องมีครอบครัวแหละ ยังมีความคิดอยู่ ซึ่งมันก็เป็นธรรมดานะ สักวันหนึ่งเขาต้องเจอคนที่ฮัก ต้องแต่งงานอิหยังนี่ มันเป็นเรื่องปกติ แต่ว่าแม่บ่ปล่อยวาง ก็เลยจัดการรวบรัด โดยการที่วางแผนการได้ว่า ในคืนนี้ต้องมีอิหยังบางอย่างเกิดขึ้น สำหรับตัวเองกับลูก ด้วยความที่ว่าเขาดื่มมาเยอะ เขาเมา ก็สติก็คืออย่างว่าแล้วล่ะ มันก็ขาดสติแล้วแบบคนเมาเนาะ แม่ก็ทำการโดยการลูบไล้ เล้าโลม โดยการที่คนเมาเขาก็มีฤทธิ์ของแอลกอฮอล์อยู่แล้ว ก็คือว่าเมื่อคนหนึ่งไปปลุกความรู้สึก ความต้องการของเขาให้มันมีการกระตุ้น แล้วก็มีความต้องการเกิดขึ้น ก็บ่รู้ว่าไผเป็นไผสำหรับคนที่เมาแล้ว ส่วนแม่นี่มีสติเต็มร้อย แล้วก็ทำทุกอย่างเหมือนกับผู้ชายหญิงที่อยู่นำกัน ลืมคำว่าลูก ลืมคำว่าแม่ ตัดออกไปจากหัว ความรู้สึก ณ ตอนนั้นก็คือคิดแต่ว่าผู้ชายคนหนึ่ง ผู้หญิงคนหนึ่งมีความสุขกัน แล้วเป็นจั่งใดบาด พอยามเช้า คนที่เมาก็บ่รู้เรื่องรู้ราว ตื่นมาก็มาเห็นว่าแม่นี่นอนอยู่ข้างๆ สภาพก็คือเปลือยเปล่า ห่มผ้าห่ม คือกันกับผัวเมียนอนอยู่นำกัน ด้วยความตกใจ ลูกชายด้วยความตกใจแล้วก็รับบ่ได้ แล้วก็รู้สึกผิด เพราะมันเป็นสิ่งที่บ่ถูกต้องเนาะ เป็นสิ่งที่ผิดศีลธรรมอย่างมาก สำหรับลูกกับแม่ แต่ว่าเรื่องมันก็ได้เกิดขึ้นแล้ว แล้วก็เกิดขึ้นในตอนที่ตัวเองเมา สำหรับความคิดของลูกชาย รู้สึกผิด รีบออกจากห้องตัวเอง ไปอาบน้ำ แล้วก็มานั่งสงบสติอารมณ์ ว่าสิเอาจั่งใดดีเรื่องนี้ มันเป็นเพราะเจ้าของผิดหรือเป็นนำไผ ไผเป็นคนเริ่มก่อน บ่ฮู้เรื่องหยัง ฮู้แต่ว่าตื่นขึ้นมาสภาพตัวเองอยู่ในห้องกับแม่แบบนี้ ส่วนผู้เป็นแม่ ก็เห็นว่าลูกออกจากห้องอย่างรวดเร็ว ก็ตื่นพอดี แต่ว่าผู้เป็นแม่นี่บ่มีความรู้สึกสะทกสะท้าน ทำตัวแบบปกติ เฉยๆ แล้วก็รู้สึกในความรู้สึกลึกๆ เนี่ย รู้สึกสบายใจด้วยซ้ำ รู้สึกว่าแผนการตัวเองมันสำเร็จ แล้วก็เรื่องที่เกิดขึ้นเมื่อคืนน่ะ ตัวเองก็รู้สึกมีความรู้สึกแบบความสุขมาก เนิ่นนานแล้ว หลังจากที่ผัวจากไป ก็บ่เคยมีความสัมพันธ์ บ่เคยมีความรัก บ่เคยอยู่กับผู้ชายคนใดเลย จนคืนที่เกิดเหตุกับลูกชาย ลูกชายก็เห็นว่าแม่เนี่ยอารมณ์ดี ยิ้มแย้มแจ่มใส ดูร่าเริง ผิดปกติหลังจากคืนนั้นมา ผู้เป็นลูกก็ละอายใจ ละอายใจแต่ก็บ่ฮู้ว่าสิเฮ็ดจั่งใด เพราะเหตุการณ์มันเกิดขึ้นแล้ว มันบ่สามารถที่จะย้อนเวลาไปแก้ไขได้ ลูกก็คิดในใจว่าถ้าเกิดว่ามันย้อนได้ ย้อนเวลาไปได้ คงจะบ่ไปดื่ม คงจะบ่ไปในงานวันเกิดนั้น เรื่องราวนี้คงจะบ่เกิดขึ้น เขาก็รู้สึกผิด แล้วเขาก็รู้สึกว่ามันบ่ถูกต้อง แต่สองคนก็ยังคงอยู่ด้วยกัน ต่างคนต่างทำหน้าที่ของตัวเองไป ผู้ก็ยังคงทำหน้าที่ของตัวเอง อย่างเช่น ดูแลลูก เฮ็ดกับข้าว เวลาที่เขาไปทำงานกลับมา เตรียมข้าวปลาอาหาร เตรียมปิ่นโตให้ เวลาเขาสิออกไปทำงาน ทำหน้าที่แบบนี้ไปเรื่อยๆ แต่ว่าเรื่องที่เกิดขึ้นในคืนนั้น ก็ยังฝังอยู่ในใจระหว่างคนสองคน ส่วนลูกชายเอง พอมันผ่านไปหลายวันเนี่ย ความรู้สึกก็เริ่มเบาบางลง ก็เริ่มรับได้ ลืมได้ เอาง่ายๆ ว่าลืมเหตุการณ์นั้นๆ ไปเรื่อยๆ เริ่มจะจืดจาง เริ่มจะจืดจาง แต่ความรู้สึกของผู้เป็นแม่เนี่ย ยังคงมีความสุข ยังคงโหยหา อยากจะให้มันมีโอกาสอีกครั้ง อยากจะมีความสุขแบบนั้นต่อไปเรื่อยๆ แต่ว่าก็หาจังหวะหรือโอกาสบ่ได้ เพราะว่าลูกชายเองก็คือระมัดระวังตัวขึ้น ด้วยความที่เขาแบบว่าเขารู้สึกผิดอะ ว่าเนี่ย มันเป็นสิ่งที่ฝืนใจมากๆ แล้วคือก็เป็นโอกาสที่ดีอีกครั้งหนึ่งของแม่ คือว่าเจ้านายเนี่ยได้รับกำไรจากงานที่เฮ็ดเนี่ย ก็เลยเลี้ยงลูกน้อง ดีใจ เลี้ยงลูกน้องสังสรรค์กันพอสมควร แต่ว่าสำหรับคนที่บ่ค่อยดื่มเนี่ยมันคออ่อนเนาะ กิน ดื่มไปดื่มมาแล้วก็เมากลับ เพื่อนส่งอีก เพื่อนมาส่งอีกตามเคย เลิกงานเขาก็ ในวันนั้นน่ะ ก็คือบ่ได้เฮ็ดงานเต็มวัน แต่ว่าเจ้านายเลี้ยง แต่ว่าก็กลับปกติ เพื่อนมาส่ง แม่เห็นสภาพลูกกลับมาแบบเดินหน้าหนึ่งถอยหลังสามอะ ก็แอบยิ้มในใจแล้วว่าโอกาสดีมาแล้ว แต่ก็เก็บอาการความรู้สึกลึกๆ ไว้ข้างใน ฟ้าวไปพยุงลูกมา เอาเข้ามาห้อง ก็ได้โอกาส เหตุการณ์เดิมๆ ก็เกิดขึ้นอีกครั้ง ลูกชายก็ตื่นขึ้น ก็เห็นว่าแม่น่ะนอนอยู่ข้างๆ เหมือนเดิมเช่นเคย เหมือนครั้งก่อนๆ แต่ว่าบ่ฮู้ว่าสิเฮ็ดจั่งใดดี เป็นโอกาสอีกครั้งหนึ่งที่แม่ได้หาความสุขใส่โต ฉวยโอกาสลูกในครั้งนั้น แล้วทีนี้เมื่อมันมีครั้งหนึ่งครั้งสองแล้ว ลูกน่ะก็เลยถือว่ามันเป็นเรื่องปกติ เป็นเรื่องที่จะต้องอยู่กับสิ่งเนี้ย ยิ่งปฏิเสธยิ่งหนีมันก็ยิ่งเจอ เขาก็มีความคิดเนาะ หลังจากนั้น ลูกชายก็เลยปล่อยทุกอย่างให้เป็นธรรมชาติ ในโลกภายนอก ผู้คนที่รู้ฐานะครอบครัวเนี่ย คือสภาพครอบครัวนี่คือแม่ลูกที่ฮักแพง ที่ดูแลกันเป็นอย่างดี ลูกชายก็ทำหน้าที่รับผิดชอบ ดูแลแม่ บ่เคยขาดตกบกพร่อง แต่ว่าความเป็นจริงในบ้าน สำหรับคนสองคนระหว่างแม่ลูกเนี่ย มีความสัมพันธ์ลึกซึ้งที่บ่อาจที่จะบอกไผได้ ถ้าลับตาคน สองคนเนี่ยก็อยู่กันแบบผัวเมีย ก็อยู่กันแบบคนฮักกัน ใช้ชีวิตแบบปกติ แต่ก็บ่สามารถที่จะบอกไผได้ บ่สามารถที่จะเอาไปเล่าหรือเว้าให้ไผฟังได้ เรื่องเล่าความสัมพันธ์ระหว่างแม่กับลูกได้จบลงแล้วนะคะ ขอบคุณทุกการรับชม เจอกันคลิปหน้าค่ะ สวัสดีค่ะ